คืนนี้พร้อมแล้ว เดี่ยวหนังตะลุงปะทะน้องธิดาลาวกับชาวบ้านศรีวิไล เครื่องเสียงใหม่จากของขวัญปีใหม่ของพ่อเดี่ยวหนังตะลุง เอาไปติดตั้งพร้อมมีฉากหลังเป็นเวที งานนี้สนุกสนานกัน 100% ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกันช่วงค่อยค่ำยามแลง ปัจจุบันนี้ความมืดเข้ามาทดแทนเป็นที่เรียบร้อย ความหนาวเย็นกำลังแผ่ซ่านเข้ามา อากาศเย็นไหลลงมาตั้งแต่หลวงพระบาง ฝนตกหมดมื้อ มื้อนี้เบิ่งว่าบางครั้งก็มีความรู้สึกว่าร้อน บางครั้งก็ความรู้สึกว่าหนาว อยู่ในความรู้สึกอันเดียวกัน มันมีทั้งหนาว มันมีทั้งร้อน ท่านผู้ชม FC แฟนคลับ พบพ้อกันช่วงแลงๆ นี่ก็มีข้อมูลข่าวสารหว่างกี้นี่ประมาณเมื่อ 20 นาทีที่ผ่านไป มีการเคลื่อนไหวจากทีมงานบ้านศรีวิไล เตรียมสถานที่เอาไว้เป็นที่เรียบร้อยแล้ว ทั้งบ่อนรองรับศิลปิน ทั้งหม่องกินข้าวกินน้ำ โต๊ะตั่ง เวทอกเวที เครื่องสอกเครื่องเสียง ครบคาหนาแน่น มันต้องเป็นมื้อที่มีความสุขที่สุด มันเป็นการมอบความสุขคืนสู่ FC แฟนคลับของน้องธิดาลาวนั่นเอง ดังที่ทุกคนได้ฮู้จักกันดีแล้วว่า มื้อคืนนี้มาตอนกลางดึก แล้วพวกเจ้าฮู้บ่ มามอบเครื่องเสียงเป็นของขวัญปีใหม่ โอ้ลมกับพ่อภูศรีวิไลเรื่องโครงการใหม่ เรื่องโปรเจกต์ใหม่ จนฮอดตี 2 แม่นบ่ ตี 2 ป๊าดโธ่ คันภาษาลาวเอิ้นว่า 2 โมงกลางคืนพู้นแหล้ว 2 โมงเช้า คือมันคงจะเป็นโปรเจกต์ใหญ่และพร้อมที่จะเป็นโปรเจกต์ที่มอบความสุขและเซอร์ไพรส์ให้กับปักษ์ใต้กับภาคอีสาน รวมทั้งคนลาวไปพร้อมๆ กัน ทั้งหมดทั้งมวลคือสามภาค คันถ้าโปรเจกต์ตัวนี้เกิดขึ้นอีหลีอีหลอนะ มันเป็นการครองใจให้กับคนสามภาค ภาคใต้ อีสาน และก็ลาว ท่านผู้ชม FC แฟนคลับ เดี๋ยวนี้นี่การเคลื่อนไหวหว่างกี้นี่ เคศรีวิไลเนาะ อ้ายเค ได้ถ่ายรูปเวทีฉากหลัง เฮ็ดแบบพื้นบ้าน เฮ็ดแบบบ้านๆ เฮ็ดแบบตามมีตามเกิด มีต้นไม้อยู่สองต้น เอาไม้ซาวไปพาดก่าย เอาย้อยหั่นน่ะไปห้อยใส่ แล้วก็มีฉากหลังเป็นผืนผ้าสีแดง มีลำโพงเครื่องเสียงใหม่ของพ่อเดี่ยวหนังตะลุง เอามามอบให้เซอร์ไพรส์ในค่ำคืนที่ผ่านมานี่ แล้วก็เคศรีวิไลเขียนว่าคืนนี้มีเซอร์ไพรส์แน่นอน รอติดตามในไลฟ์สด เป็นไลฟ์สดครั้งแรกของพ่อภูศรีวิไล น้องธิดาลาว ปะทะกับพ่อเดี่ยวหนังตะลุง คันมาเว้าถึงเรื่องวงการหมอล็อกหมอลำแล้วจะเป็นเรื่องปกติเรื่องการไลฟ์สด ปิดฤดูกาลไปก็จะมีการตั้งเวทีไลฟ์สดแบบนี้แหละ ไลฟ์สด ช่วงฤดูฝนนี่ ช่วงปิดฤดูกาลก็จะจัดตั้งไลฟ์สด แล้วก็จะมีมาลงมาลัย FC แฟนคลับ ทางออนไลน์มามอบให้กันเป็นประจำ เป็นประจำ แบบว่าเงินบ่ขาดสายนะ เกิดเป็นหมอลำยุคใหม่ บ่คือหมอลำยุคเก่าเด้ ปิดฤดูกาลไปก็ไปเฮ็ดไร่เฮ็ดนาเฮ็ดสวน เงียบหายไปเลย บ่มีการเคลื่อนไหว แต่หมอลำยุคใหม่นี่นะ มันมีการพัฒนา ปิดฤดูกาลไปก็ยังมีไลฟ์สด ซึ่งความหวังของเจบ่าวลาวก็อยากให้ครอบครัวศรีวิไลเฮ็ดแบบนี้แหละ เฮาเป็นค่ายเพลง บ่แม่นวง เพราะฉะนั้นแล้ว อยากให้เฮ็ดไลฟ์สดแบบนี้เลย เฮ็ดเป็นมินิคอนเสิร์ตไลฟ์สดตลอดทุกคืน เอาเวทีขึ้นมาจัดตั้งไลฟ์สด เฮ็ดประจำประจำ แล้วก็จะมีมาลงมาลัยเข้ามาติ๊กๆ มีคนหนึ่งที่เจบ่าวลาวเคยเอ่ยชื่อเป็นประจำ ปัจจุบันนี้กลายเป็นเวทีใหญ่ไปแล้ว คือบอสบิ๊ก หรือผู้ใหญ่บ้านฟินแลนด์ คันเฮ็ดแบบเพิ่นได้นี่ โอ้ เฮ็ดให้มันได้ครึ่งหนึ่งของเพิ่นก็ได้ มันจะมีเม็ดเงินมาลัยมหาศาลเข้ามาหาศิลปินบ่ขาดสาย และเฮาก็บ่จำเป็นต้องง้อเวทีหมอลำใหญ่เลย เขาเชิญไปก็ไป เขาจ้างไปก็ไป เขาบ่เชิญไป เฮาก็มีเวทีของเฮาไลฟ์สดอยู่ทั้งเฮือนทั้งซานก็จบ เฮ็ดแบบนี้มันก็เป็นไปได้เด้ แต่กับเป้าหมายของพ่อภูศรีวิไลก็คงจะเฮ็ดแบบนั้นแหละ จึงพยายามผลักดัน ชวนลูกชวนเต้าไลฟ์สดอยู่ทุกเวน ทุกคืน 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 และคืนนี้เป็นคืนที่พิเศษ มันจะมี FC แฟนคลับของเดี่ยวหนังตะลุง มันจะมีเอฟซีแฟนคลับภาคใต้ ประชากรก็หลายเติบ จะเข้ามาเบิ่งไลฟ์สดไลฟ์นี่แน่นอนเนาะ และที่สำคัญคือเห็นเปิดฝาหม้อออกมาแล้ว แง้มๆ ออกมาแล้ว โปรเจกต์ใหม่ จากปากของพ่อเดียวเลย เป็นบอกว่าสาเหตุที่มานี่อยากจะมานำเสนอโปรเจกต์ใหม่ และจะมาโอ้มาลมกันอยู่ในไลฟ์สดค่ำคืนนี้แหละ และจะมาฟังคำคิดคำเห็นของบรรดาเอฟซีแฟนคลับว่า โปรเจกต์ของพ่อเดียวนี่ จะเฮ็ดกับพ่อภู ศรีวิไล กับฮ่วมน้องธิดาลาวนี่ มีคนสนอกสนใจหลายน้อยขนาดใด ก็จะมาวัดหางเสียงกันในค่ำคืนนี้แหละ ในอีกบ่กี่เท่าใดชั่วโมงนี่แหละ เฮาจะได้ฮู้กันว่าโปรเจกต์นี้เป็นโปรเจกต์อีหยัง มันจะเกิดขึ้นแท้บ่ หรือว่าจะเป็นโปรเจกต์บวกเอาครอบครัวศรีวิไลฮ่วมกับหนังตะลุง ฮับงานคอนเสิร์ต ทั้งพ่อเดียวก็ฮับหนังตะลุงไป แล้วก็เอาศิลปินก็คือน้องธิดาลาวเป็นหลักเข้าไปฮ่วมกัน เป็นคอนเสิร์ต มินิคอนเสิร์ตบวกกันเข้าไปเลย มันจะเป็นไปได้หรือบ่ เจวอลว่าเป็นไปได้แน่นอน หรือว่าจะสร้างหนังฮ่วมกันหรือบ่ระหว่างสองภาค จะเกิดขึ้นอีกหรือบ่ โดยที่ผ่านมาก็มีคนหนึ่งเห็นแล้วคือลุงหม่ำ เฮ็ดฮ่วมกับ ชื่อหยังน้อ ลืมชื่อละ เอกชัยเนาะ พ่อเอกชัย ที่เขาเจ้าก็สร้างฮ่วมกันอยู่เด้ แต่อันนั้นมันคงจะไกลเกินฝัน คันถ้าหากว่าเป็นโปรเจกต์คอนเสิร์ตฮ่วมกันนี่ ฮับงานฮ่วมกันนี่ แล้วก็ทำเพลงฮ่วมกันนี่ มันคงจะเป็นไปได้ก่อน ท่านผู้ชม เอฟซี แฟนคลับ เนี่ย เวทีบ้านๆ ดังทุกท่านเห็นอยู่หน้าปก เห็นบ่ล่ะ กำลังไปซอดส่องหาช่องของพ่อเดียว ไปซอกหาแอฟฟ้าของพ่อเดียว ก็ยังบ่ทันเห็นเทื่อ ท่านผู้ชม บ่เห็น คันว่าเห็นแอฟฟ้าของพ่อเดียว เห็นยูทูบของพ่อเดียวนี่ก็คงจะดีหน่อยหนึ่ง เพิ่นก็คงจะลงการเคลื่อนไหว โอ้ กำลังไปหั่นไปนี่เด้อ ฮอดไสแล้วเด้อ เฮาก็คงจะได้ข้อมูลข่าวสารหลายกว่านี้ แต่ว่าอันนี้เห็นแต่รูปภาพใบเดียวกับเขียนมาหนึ่งบรรทัด เจบ่าวลาวก็รีบมาแจ้งข่าว แจ้งข่าวให้เอฟซีแฟนคลับรีบพากันเข้ากลุ่ม ก็คงจะไลฟ์สดให้เบิ่งฟรีคือแต่ละเทื่อหั้นแหละ พ่อภู ศรีวิไลก็ได้ เพราะนิสัยเพิ่นก็เป็นแบบนี้อยู่แล้ว ท่านผู้ชมเนาะ เอา คลิปนี้ก็ เจบ่าวลาวก็นำเอาข่าวๆ มาแจก มากระจายข่าวของบ้านศรีวิไลที่จะเฮ็ดฮ่วมกับเดียวหนังตะลุง รอถ่าอีกจักหน่อยหนึ่ง คันถ้าหากว่ามาพบมาพ้อกันเข้าในไลฟ์แล้ว มันเป็นแนวใด ได้ข้อมูลข่าวสารอีหยังเพิ่มเติม มีโปรเจกต์อีหยัง เจบ่าวลาวก็จะมานำเสนอให้พี่ให้น้องทั้งสองฟากฝั่งแม่น้ำของ ให้ได้รับได้ฮู้กันอีกเทื่อหนึ่งก็แล้วกันเนาะ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้อีกต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ท่านใดมีข้อติชม คำตำหนิติชมแนวใดก็ส่งข่าวมาหาเจบ่าวลาวโดยตรงทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี